గుడ్ మార్నింగ్ వెస్టీజన్స్, వెల్కమ్ టు అవర్ ఛానల్ బెటర్ లైఫ్ అండ్ వెస్టేజ్. ఈ వీడియోలో మనం వెస్టేజ్ షార్ప్ ప్లాస్మా క్లస్టర్ హెయిర్ డ్రయర్ గురించి క్లియర్గా ఎక్స్ప్లెయిన్ చేసుకుందాం. వ్యాలంటైన్స్ డే సందర్భంగా మన కంపెనీ ఈ ప్రోడక్ట్ని లాంచ్ చేయడం జరిగింది. అయితే హెయిర్ డ్రయర్ని అసలు ఎందుకు వాడతారు, హెయిర్ డ్రయర్ వాడడం వలన కలిగే ప్రయోజనాలు ఏంటి, బయట మార్కెట్లో చాలా రకాల హెయిర్ డ్రయర్స్ ఉన్నాయి కదా, వాటికి మన కంపెనీ హెయిర్ డ్రయర్కి మధ్య ఉన్న డిఫరెన్స్ ఏంటి, స్పెషల్ ఫీచర్స్ ఏంటి అనేది క్లియర్గా ఈ వీడియోలో ఎక్స్ప్లెయిన్ చేసుకుందాం. ఎవరైతే పార్టీస్ని, ట్రావెలింగ్ని, ఫుడ్ని, అలాగే స్కిన్ని లవ్ చేస్తారో వాళ్ళు ఖచ్చితంగా వాళ్ళ హెయిర్ని కూడా లవ్ చేస్తున్నట్టే. ప్రతి ఒక్క ఉమెన్ కూడా గార్జియస్ లుకింగ్ హెయిర్ కోసం కళ్ళకంటూ ఉంటారు. హెయిర్ డ్రయర్ని ఉమెన్ మాత్రమే యూజ్ చేస్తారా? కానే కాదండి, ఉమెన్తో పాటు జెంట్స్ అలాగే కిడ్స్ కూడా యూజ్ చేసుకోవచ్చు. అయితే అసలు హెయిర్ డ్రయర్ అనేది ఎందుకు అవసరం అనేది క్లియర్గా ఎక్స్ప్లెయిన్ చేసుకుందాం. హెయిర్ డ్రయర్ మనకు ఎందుకు అవసరం అంటే, మన హెయిర్ డ్రయర్ అనేది స్మూతెన్ చేస్తుంది. ఎవరికైతే థిక్ హెయిర్ ప్రాబ్లం ఉంటుందో హెయిర్ డ్రయర్ని యూజ్ చేసినప్పుడు దానిలోని హీట్ అనేది బ్లో అవుతుంది. అప్పుడు హెయిర్ అనేది స్మూత్గా, లైట్గా మారుతుంది. హెయిర్ డ్రయర్స్ అనేవి కర్లీ అండ్ థిక్ హెయిర్ ఉన్న వాళ్ళకి మోస్ట్ బెనిఫిషియల్ అని చెప్పొచ్చు. వాళ్ళ హెయిర్ని స్ట్రైటన్ చేసుకోవడానికి ఇవి చాలా హెల్ప్ఫుల్ అవుతాయి. సాలూన్కి పెట్టే ఖర్చుని మనం ఇంకా మర్చిపోవచ్చు. హెయిర్ డ్రయర్ని యూజ్ చేసినట్లయితే హెయిర్ డ్రెస్సర్కి, హెయిర్ స్టైలిస్ట్కి, అలాగే సెలూన్కి వెళ్ళడానికి పెట్టే ఖర్చుని మనం ఇంకా మర్చిపోవచ్చు. హ్యాపీగా ఇంట్లోనే హెయిర్ని డ్రై చేసుకుని చక్కగా మనం ఇంట్లోనే స్టైలిష్ చేసుకోవచ్చు. హెయిర్ డ్రయర్ మనం యూజ్ చేసినట్లయితే మన హెయిర్లోని వాటర్ అనేది ఎవాపరేట్ అవుతుంది. అలాగే హెయిర్ మాయిశ్చర్ లెవెల్ అనేది ఇంప్రూవ్ అవుతుంది. మనం 3/4 ఆఫ్ టైంని చక్కగా సేవ్ చేసుకోవచ్చు ఈ హెయిర్ డ్రయర్ని యూజ్ చేసినట్లయితే. బ్లో డ్రైయింగ్, ఎప్పుడైతే మనం హెయిర్ డ్రయర్ని యూజ్ చేస్తామో మన హెయిర్ని గ్రూమింగ్ అనేది ఈజీగా చేసుకోవచ్చు. హెయిర్ డ్రయర్ని యూజ్ చేసిన తర్వాతన హెయిర్ అనేది ఈజీగా అలాగే ఫాస్టర్గా మనం గ్రూమ్ చేసుకోవచ్చు అన్నమాట. హెయిర్ స్టైల్స్ అనేవి ఈజీగా చేసుకోవడానికి హెయిర్ డ్రయర్ అనేది చాలా హెల్ప్ఫుల్ అవుతుంది. కేవలం ఫ్రిజ్ ఫ్రీ హెయిర్ని మనకు అందించడమే కాదు, ఇది ఒక గ్రౌండ్ వర్క్ అని చెప్పొచ్చు హెయిర్ స్టైల్ చేసుకోవడం కోసం. అలాగే హెయిర్ డ్రయర్ని బ్లో చేసుకున్న తర్వాతన గ్రూమింగ్ రొటీన్ అనేది ఈజీ అవుతుంది. అలాగే నార్మల్గా దీన్ని డ్రై చేసుకున్నప్పుడు ఏంటంటే ఎక్కువ టైం అనేది తీసుకుంటుంది. మన భారతదేశంలో చాలామంది హెయిర్ డ్రయర్స్ని యూజ్ చేస్తున్నారు. అసలు హెయిర్ డ్రయర్కి ఎంత స్కోప్ ఉంది, ఎంతమంది యూజ్ చేస్తున్నారు అనేది మనం చూసినట్లయితే గ్లోబల్ బ్యూటీ ఇండెక్స్ 2020 ప్రకారం 76% ఆఫ్ ఉమెన్ డైలీ రెగ్యులర్గా హెయిర్ డ్రయర్స్ని యూజ్ చేస్తున్నారు. అసలు ఫ్యూచర్ ఏంటి హెయిర్ డ్రయర్ కని మనం చూసినట్లయితే గ్లోబల్ హెయిర్ డ్రయర్ డిమాండ్ ఈజ్ ఎక్స్పెక్టెడ్ టు రిజిస్టర్ సిఏజిఆర్ ఆఫ్ 6.26%. చూడండి, అంత గ్రోత్ అనేది ఉందన్నమాట. అయితే కరెంట్ హెయిర్ డ్రయర్కి ఉన్న మార్కెట్ని మనం చూసినట్లయితే $10.20 బిలియన్ అనేది 2023 లెక్కల ప్రకారం ఉందన్నమాట. 2033కి అయితే $18.72 బిలియన్ గ్రోత్ అనేది మనం ఎక్స్పెక్ట్ చేయొచ్చు. నార్మల్ హెయిర్ డ్రయర్స్ బయటవి మనం యూజ్ చేసినట్లయితే చూడండి, ఇక్కడ ఇలాంటి ప్రాబ్లమ్స్ వస్తాయన్నమాట. ఫస్ట్ ఆఫ్ ఆల్ వచ్చేసరికి లైఫ్లెస్ అండ్ ఒపాక్యూ హెయిర్, జుట్టుని ఆరబెట్టుకున్న తర్వాత అది అసలు లైఫ్లెస్గా ఉండడం, అలాగే కొన్నిసార్లు అయితే డీహైడ్రేట్ అయిపోయి బర్న్ అయిపోవడం, అలాగే కొన్నిసార్లు హెయిర్ మ్యాటెడ్గా అయిపోవడం, అలాగే హెయిర్ టెక్స్చర్ అనేది రూయన్గా అయిపోవడం అనేది జరుగుతూ ఉంటుంది. దీనివల్ల ఏంటంటే హెయిర్ థ్రెడ్స్ అనేవి వీక్ అయిపోతూ ఉంటాయి. చూడండి, ఇక్కడ పిక్చర్లో చూపించినట్టుగా డ్యామేజ్డ్ హెయిర్ ఎలా అయిపోయిందో, వీక్గా అయిపోయి అవి కట్ అయిపోయినట్టుగా అయిపోయి బ్రేక్ అయిపోయి హెయిర్ అనేది డ్యామేజ్ అవుతుంది. అలాగే హెయిర్లో ఉన్న వాటర్ అనేది ఎవాపరేట్ అయిపోతుంది అనమాట. హెయిర్ ఎనాటమీ మనం చెక్ చేసినట్లయితే చూడండి, ఇక్కడ హెయిర్ క్రాస్ సెక్షన్ ఇచ్చారు. 3 పార్ట్స్ ఉంటాయి అన్నమాట హెయిర్లో. హెయిర్ కటికల్, అలాగే హెయిర్ కార్టెక్స్, మెడ్యులా. కార్టెక్స్లో హెయిర్ మాస్ అనేది 80% వరకు ఉంటుందండి. అయితే ఎవరికైతే థిక్ హెయిర్ ఉంటుందో వాళ్ళకి మెడ్యులా అనేది ఉంటుంది. ఇది ఇన్నర్ మోస్ట్ పార్ట్ అన్నమాట. ఇది వెరీ సాఫ్ట్గా అలాగే ఫిల్డ్ విత్ ఎయిర్ అనమాట. ఎయిర్తో ఫిల్ అయి ఉంటుంది. అలాగే థర్మల్ ఇన్సులేషన్ని ప్రొవైడ్ చేస్తుంది. ఈ కార్టెక్స్ అనేది కెరటిన్ ప్రోటీన్ని కలిగి ఉంటుందన్నమాట.
ఈ కెరటిన్ ప్రోటీన్ అనేది మన హెయిర్ స్ట్రెంగ్త్ని ఇంప్రూవ్ చేస్తుంది. రీసెంట్గా మనకి కెరటిన్ స్మూత్ షాంపూని కూడా లాంచ్ చేయడం జరిగింది. సో ఆ వీడియోని కూడా కింద ఉన్న డిస్క్రిప్షన్లో జత చేస్తాను, ఒకసారి దాన్ని కూడా చెక్ చేయండి. అయితే మనకి ఔటర్ మోస్ట్ లేయర్ ఉంటుంది కదా, ఆ లేయర్ ఏంటంటే కటికల్. ఈ హెయిర్ కటికల్ అనేది చాలా ఇంపార్టెంట్ అని చెప్పొచ్చండి. ఇది మన హెయిర్ కార్టెక్స్ మీద ఓవర్‌ల్యాప్ అయి ఉంటుంది. చాలా చాలా లేయర్స్‌గా ఒక స్ట్రక్చర్ అనేది ఫామ్ అయి ఉంటుంది. ఎందుకంటే ఈ కార్టెక్స్ సెల్స్‌ని ప్రొటెక్ట్ చేయడం కోసం. ఈ కటికల్ ఎప్పుడైతే డ్యామేజ్ అవుతుందో కార్టికల్ సెల్స్ కూడా స్ప్లిట్ అయిపోతాయన్నమాట. ఈ స్ప్లిట్ అవ్వడం వల్లనే మనకి హెయిర్ స్ప్లిట్ ఎండ్స్ అనేది ఏర్పడడం, అలాగే హెయిర్ అనేది బ్రేక్ అయిపోవడం జరుగుతూ ఉంటుంది. సో హెయిర్ కార్టెక్స్‌ని కాపాడుకోవడం కోసం కటికల్ అనేది చాలా ఇంపార్టెంట్ అన్నమాట. మనం హెయిర్‌ని న్యాచురల్‌గా డ్రై చేసుకోవడం అనేది బెటర్ ఆప్షనా అనేది మనం చూసినట్లయితే సైంటిస్టులు నో అని చెప్తున్నారండి. అకార్డింగ్ టు ద సైంటిస్ట్ ఏంటంటే హెయిర్‌ని దానంతట అదే డ్రై అయిపోయేదాకా వెయిట్ చేయడం వలన తడి స్కాల్ప్ అనేది ఉండి, ఆ తడి స్కాల్ప్ మీద బ్యాక్టీరియా అలాగే ఫంగస్ అనేది ఏర్పడుతూ ఉంటాయి. ఇవేం చేస్తాయంటే హెయిర్ స్ట్రక్చర్‌ని వీక్ చేసి ఇంటర్నల్ డ్యామేజ్‌కి కారణమవుతాయన్నమాట. సో హెయిర్‌కి సేఫెస్ట్ అలాగే ఈజీ వే ఏదంటే చక్కగా డ్రై చేసుకోవడానికి మన వెస్టేజ్ షార్ప్ ప్లాస్మా క్లస్టర్ హెయిర్ డ్రైయర్ అని చెప్పొచ్చండి. హెయిర్‌ని స్టైలింగ్ చేసుకోవడం కోసం, మేనేజ్ చేసుకోవడం కోసం ఇది ఒక బెటర్ ఆప్షన్ అని చెప్పొచ్చు. అయితే దీని ఎంఆర్‌పీ, డీపీ మనకి చూసినట్లయితే ఎంఆర్‌పీ 19,000, డీపీ 16,500, పీవీలు వచ్చేసరికి 595.83 అండి. ఇది మనకి ఫిబ్రవరి 14న లాంచ్ అయింది. అయితే దీని యొక్క స్పెషల్ బెనిఫిట్స్ ఏంటి అనేది ఇప్పుడు మనం చూద్దాం. హౌ షార్ప్ ప్లాస్మా క్లస్టర్ హెయిర్ డ్రైయర్ ఈజ్ బెటర్. ఎందుకు ఇది బెటర్ బయట వాటితో పోల్చుకుంటే అంటే 2 మినిట్స్ పర్ డే మనం దీనికోసం స్పెండ్ చేయడం వలన ఒక సేఫర్ మెథడ్లో మన హెయిర్‌ని డ్రై చేసుకోవచ్చు. స్మూతర్ హెయిర్‌ని మనకిది అందిస్తుంది. అలాగే ట్యాంగిల్స్‌ని రెడ్యూస్ చేస్తుంది. ట్యాంగిల్స్ అంటే చిక్కుముడులండి. చిక్కుముడులు పడకుండా ఇది రెడ్యూస్ చేస్తుంది. అలాగే కటికల్ డ్యామేజెస్ నుంచి మనల్ని ప్రొటెక్ట్ చేస్తుంది. హెయిర్‌ని బౌన్సియర్‌గా అలాగే షైనియర్‌గా మారుస్తుంది. హెయిర్ అండ్ స్కాల్ప్ లెస్ స్ట్రెస్‌ని ఫీల్ అయ్యేలాగా ఇది చేస్తుంది. స్ప్లిట్ ఎండ్స్ అలాగే హెయిర్ బ్రేకేజ్‌ని ఇది రెడ్యూస్ చేస్తుంది. చూడండి మనకి పిక్చర్‌లో చూపించినట్లయితే హెల్తీ హెయిర్ ఎలా ఉంది, అలాగే డ్యామేజ్డ్ హెయిర్ ఎలా ఉందో. కార్టెక్స్ అనేది హెల్తీ హెయిర్‌లో చాలా చక్కగా ఉంది. అలాగే కటికల్ కూడా స్మూత్‌గా ఉంది. డ్యామేజ్డ్ హెయిర్‌లో చూసినట్లయితే కటికల్ అనేది చాలా స్ప్లిట్ అయిపోయినట్టుగా ఉంది చూడండి. సో ఇలా మనకి హెల్తీ హెయిర్‌ని ప్రొవైడ్ చేస్తుంది షార్ప్ ప్లాస్మా క్లస్టర్ హెయిర్ డ్రైయర్. మనం ఇప్పుడు చూసినట్లయితే దీని బెనిఫిట్స్ వన్ బై వన్ చూద్దాం. ఫస్ట్ వన్ వచ్చేసరికి ప్రొఫెషనల్లీ మేనేజబుల్ హెయిర్ ఫర్ లాంగ్ డ్యూరేషన్. మన హెయిర్‌ని ప్రొఫెషనల్‌గా మేనేజ్ చేసుకునేలాగా, ఎక్కువసేపు మేనేజ్ చేసుకునేలాగా ఇది చేస్తుంది. ఫస్ట్ వన్ వచ్చేసరికి బెటర్ స్కాల్ప్‌ని మనకు అందిస్తుందండి. బెటర్ స్కాల్ప్ అంటే అదర్ హెయిర్ డ్రైయింగ్ ప్రొడక్ట్స్‌తో పోల్చినట్లయితే దీనిలో ప్లాస్మా క్లస్టర్ అయాన్స్ ఉంటాయి. సో మన హెయిర్‌కి కావాల్సినంత మాయిశ్చరైజేషన్ అందిస్తాయి. అలాగే సెబమ్‌ని రెడ్యూస్ చేస్తాయి. ఈ సెబమ్ వల్లనే మనకి చుండ్రు ఏర్పడే అవకాశం ఉంటుంది. స్మూత్ మన హెయిర్‌ని స్మూతెన్ చేస్తుంది. ట్యాంగిల్స్, ఫ్లైవేస్ పడకుండా, అంటే చిక్కుముళ్ళు, చిందరవందరగా జుట్టు అయిపోకుండా మనకి ఈ న్యాచురల్ ప్లాస్మా క్లస్టర్ అయాన్స్ అనేవి హెల్ప్ చేస్తాయి. చక్కటి మాయిశ్చరైజేషన్ లేయర్స్‌ని మన హెయిర్ మీద క్రియేట్ చేస్తాయి అన్నమాట. సెకండ్ వన్ వచ్చేసరికి కవర్స్ హయ్యర్ సర్ఫేస్ ఏరియా విత్ యూనిఫామ్ టెంపరేచర్ అండ్ ఎయిర్ ఫ్లో. చక్కటి యూనిఫామ్ టెంపరేచర్ అండ్ ఎయిర్ ఫ్లోతో మన హెయిర్ అనేది డ్రై అయ్యేలాగా చేస్తుందన్నమాట. ఫ్యాన్ షేప్డ్ బ్లేడ్స్ ఇమిటేట్ ఫాల్కాన్స్ వింగ్స్. అంటే ఫాల్కాన్ వింగ్స్ లాంటి ఫ్యాను అనేది దీనిలో ఫిక్స్ అయి ఉంటుందన్నమాట. ఇవి హై స్పీడ్గా అలాగే లార్జర్ ఏరియాని కవర్ చేసేలాగా యూనిఫామ్ ఎయిర్ ఫ్లోని కలిగి ఉండేలాగా ఉంటాయన్నమాట. సో దీనివల్ల ఏంటంటే చక్కగా మొత్తం మనకి రూట్స్ వరకు చక్కగా ఎయిర్ ఫ్లో అనేది మంచిగా వస్తుంది. సేఫ్ ఫర్ చిల్డ్రన్ అండ్ ఇంజనీర్డ్ ఫర్ డిఫరెంట్ టైప్స్ ఆఫ్ హెయిర్. మనకి ఎలాంటి టైప్ ఆఫ్ హెయిర్ ఉన్నా అలాగే మనకి చిల్డ్రన్స్ కూడా దీనికి యూజ్ చేయొచ్చు అనమాట. ఫోర్త్ వన్ వచ్చేసరికి ఆప్టిమల్ టెంపరేచర్ ఫర్ డ్రైయింగ్ అండ్ స్టైలింగ్. డ్రైయింగ్ అండ్ స్టైలింగ్ చేసుకోవడం కోసం చక్కటి ఆప్టిమల్ టెంపరేచర్ని మనకి ఇవ్వడం జరిగింది. మ్యాక్సిమం 95 degrees వరకు దీన్ని యూజ్ చేసుకోవచ్చు. ఇయర్ రౌండ్ యూసేజ్ అనమాట. అయితే ఎయిర్ డెలివరీ అనేది చక్కగా ఉంటుంది కాబట్టి మంచి ప్రొఫెషనల్ రిజల్ట్స్ని మనం పొందవచ్చు.
మోస్ట్ ఎఫెక్టివ్ అండ్ ఈజీ వే టు ట్రీట్ అవర్ హెయిర్. ఇది 5th బెనిఫిట్ అనమాట. ఇది చాలా మోస్ట్ ఎఫెక్టివ్‌గా ఉంటుంది. మన హెయిర్‌ని ఈజీ వేలో ట్రీట్ చేసుకోవచ్చు. ఫర్ ఎగ్జాంపుల్ మనం దీన్ని 6 ఇయర్స్ యూజ్ చేసినట్లయితే 16,500 అనేది మనకు డీపీ కాస్ట్‌కి వస్తుంది కాబట్టి పర్ డే మనం ఎక్స్‌పెండిచర్ చేసేది కేవలం రూ. 7.53. అది మన ఇంట్లో వాళ్ళమందరం యూజ్ చేసుకుంటే ఈ కాస్ట్ ఎక్స్‌పెండిచర్ అనేది ఇంకా తగ్గినట్టే లెక్క. ఇప్పుడు షార్ప్ ప్లాస్మా క్లస్టర్ హెయిర్ డ్రైయర్ అనేది ఎలాంటి హెయిర్ టైప్స్‌కి యూజ్ చేయొచ్చు అంటే, ఎలాంటి హెయిర్ టైప్‌కైనా యూజ్ చేయొచ్చు. కర్లీ హెయిర్, ఫ్లఫీ హెయిర్, స్మూత్ హెయిర్. టర్బో స్పీడ్‌లో మనం దీన్ని పెట్టుకొని యూజ్ చేయాల్సి ఉంటుంది. సేఫ్ అండ్ ఈజీ వే టు మేనేజ్ అవర్ హెయిర్ అనమాట. చూసినట్లయితే మనకిక్కడ 3 మోడ్స్ అనేవి ఉంటాయి. ఇది 6th బెనిఫిట్ అనమాట. ఈజీ టు హ్యాండిల్ అండ్ ఆపరేట్. చూడండి ఇక్కడ మనకి 3 ఆపరేటివ్ మోడ్స్ ఉంటాయి. టర్బో, సెట్ అలాగే కోల్డ్. టర్బో మోడ్‌లో ఏంటంటే ఎప్పుడైతే మనం హెయిర్‌ని వాష్ చేసుకొని వస్తామో అప్పుడు ఫస్ట్ మనం టర్బో మోడ్‌లో ఆపరేట్ చేసుకోవాలన్నమాట. అప్పుడు లార్జ్ అమౌంట్ ఆఫ్ ఫాస్ట్ వార్మ్ హెయిర్ వస్తుంది. ఎక్కువ మొత్తంలో రావడం వలన ఏంటంటే రూట్స్ వరకు అది వెళ్ళి హెయిర్‌ని డ్రై చేయడానికి హెల్ప్‌ఫుల్ అవుతుంది. సెకండ్‌ది సెట్ మోడ్. ఇది ఎప్పుడు యూజ్ చేయాలంటే హెయిర్ డ్రై అవ్వడం స్టార్ట్ అయినప్పుడు ఈ సెట్ మోడ్‌లో పెడితే తక్కువ అమౌంట్‌లో వార్మ్ ఎయిర్ అనేది వస్తుంది. అప్పుడు ఇది హెయిర్‌ని స్ట్రైటెన్ చేస్తుందనమాట చక్కగా చిక్కుముళ్ళు పడకుండా. నెక్స్ట్ వన్ కోల్డ్ మోడ్. ఇది ఎప్పుడంటే ఫినిష్ చేసేటప్పుడు కోల్డ్ మోడ్‌ని యూజ్ చేయాలి. ఇది యూజ్ చేయడం వలన ఏంటంటే హెయిర్ కర్టికల్‌ని చక్కగా టైటెన్ చేస్తుంది. అలాగే హెయిర్ స్టైల్ చేసుకోవడానికి వీలుగా ప్రొలాంగ్ చేస్తుందనమాట. అలాగే మాయిశ్చరైజేషన్‌ని మనకి అందిస్తుంది గూడా. ఇది చాలా లైట్ వెయిట్ అలాగే హ్యాండీ. ఇది 7th బెనిఫిట్ అండి. ఇట్ కెన్ బి క్యారీడ్ ఎనీవేర్ జస్ట్ యూజ్ ఏ 15 ఆంప్ ప్లగ్ సాకెట్. జస్ట్ 15 ఆంప్ ప్లగ్ సాకెట్‌ని యూజ్ చేస్తే సరిపోతుంది. ఇది 535 గ్రామ్స్ వెయిట్ అనేది ఉంటుందన్నమాట. ఇది ఈజీగా హ్యాండిల్ చేయొచ్చు. షార్ప్ ప్లాస్మా క్లస్టర్ హెయిర్ డ్రైయర్ క్లియర్ వ్యూని మనం చూసినట్లయితే షార్ప్ ప్లాస్మా క్లస్టర్ హెయిర్ డ్రైయర్ అనేది ప్లాస్మా క్లస్టర్ అయాన్ జనరేటర్ బిల్డ్ క్వాలిటీతో వస్తుంది. సో ఇది హెయిర్ మాయిశ్చరైజేషన్‌ని అలాగే ఇన్హిబిషన్ ఆఫ్ స్టాటిక్ ఎలక్ట్రిసిటీని ఇంప్రూవ్ చేస్తుంది. ఇది జపాన్ టెక్నాలజీతో డిజైన్ చేయబడింది. 3 డిఫరెంట్ మోడ్స్ అనేది దీనిలో ఉంటాయి. అలాగే అన్ని రకాల హెయిర్ టైప్స్‌కి యూజ్‌ఫుల్ అవుతుంది. కమింగ్ టు ద హ్యాండిల్. ఇది మనం ఫోల్డ్ చేసుకోవచ్చనమాట. చూడండి ఇక్కడ పిక్చర్‌లో మనకు చూపించారు కదా హ్యాండిల్. దీన్ని మనం ఈజీగా ఫోల్డ్ చేసుకొని ఎక్కువ స్పేస్‌ని సేవ్ చేసుకోవచ్చు. ఈజీగా ట్రావెలింగ్ టైంలో తీసుకెళ్ళొచ్చనమాట. షార్ప్ రిజల్ట్స్ మనం చూసినట్లయితే ఈ ఎఫెక్ట్స్ అనేవి సీజన్స్‌ని బట్టి అలాగే సరౌండింగ్ ఎన్విరాన్మెంట్‌ని బట్టి టైమ్ ఆఫ్ యూజ్‌ని పర్సనల్ స్టేటస్‌ని బట్టి వేరీ అవుతూ ఉంటాయి. షార్ప్ హెయిర్ డ్రైయర్ స్పెసిఫిక్ ఫీచర్స్ ఏంటని మనం చూసినట్లయితే కూల్ ఎయిర్ ఫ్లోని ఇది ప్రొవైడ్ చేస్తుంది కదా. సో మాయిశ్చరైజేషన్ మన హెయిర్‌కి 8 అవర్స్ వరకు లాంగ్ లాస్టింగ్‌గా ఉంటుందన్నమాట. 60% వరకు డ్రైయింగ్ టైంని ఇది రెడ్యూస్ చేస్తుంది. హై స్పీడ్ డైనమిక్ విండ్ అనేది దీని ద్వారా ప్రొడ్యూస్ అవ్వడం వలన లార్జ్ అమౌంట్ ఆఫ్ ఫాస్ట్ విండ్ అనేది మన హెయిర్‌కి రీచ్ అయ్యి చక్కగా బేస్ వరకు కూడా ఇది రీచ్ అయ్యి డ్రై అయ్యేలాగా హెల్ప్‌ఫుల్ అవుతుంది. మీ అందరికీ గుడ్ న్యూస్ ఏంటంటే షార్ప్ ప్లాస్మా క్లస్టర్ హెయిర్ డ్రైయర్‌కి 65% ఎక్స్ట్రా బీవీ కూడా ఇవ్వడం జరుగుతుంది. హెయిర్ డ్రైయర్‌ని మీరు ఇప్పుడే మీ ఇంటికి తెచ్చుకోండి. బెటర్ రిజల్ట్స్‌ని పొందండి. సో ఈ వీడియోని చివరి వరకు మీరు చూసారంటే ఖచ్చితంగా ఈ వీడియో మీకు నచ్చి ఉంటుంది. సో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. అలాగే ఏమైనా డౌట్స్ ఉంటే కామెంట్ రూపంలో మాకు తెలియచేయండి. మన ఛానల్‌ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ అండి. విష్ యూ వెల్.